먼저 우리 축구팀의 김수빈 선수부터 인사를 드릴까요? 안녕하세요. 엄지 척 신동 트로트 대전의 김수빈입니다. 사랑, 그 사랑이 저 구름의 몽붙이라 졸시졸시 뛰어볼까? 저 바람은 내 맘일까? 왕붙 같은 인의 심정 사랑님은 아시려나? 네! 잘했어요, 잘했어요. 노래만 나오면 정말 우리 수빈이가 진짜 준비를 많이 하고 나왔다는 사실. 기대해 주셔도 좋습니다. 근데 여섯 분이 굉장히 업그레이드가 돼서 오셨네요. 진짜 어제부터 업그레이드를. 진짜 업그레이드는 무엇인가? 정국민에게 정말 큰 사랑받고 우리 곁으로 돌아온 먼저 유진 양부터 인사해주세요 전유진! 안녕하세요, 우승곡으로 사랑하시렵니까를 받은 전유진입니다 전유진! 사랑 사랑하시렵니까를 받은 전유진 씨가 부른 김용임 씨의 헐헐헐의 조회수가 698만 회라고! 헐헐헐헐! 헐헐헐헐 가나요? 어떻게 또 달라졌을까요? 버려라! 헐헐헐! 벗어버려라! 헐헐헐! 사랑도! 미움도! 버려라! 벗어라! 헐헐헐! 자식아에 붙었네. 자식아에 붙었네. 지난번에 지날때까지만 해도 경력이 많지 않았고. 완전 자식아에 붙었네. 다음 이분은요. 국악에서 트로트의 반전 매력을 보여준 호수력 짙은 목소리 김산하 선수. 몰라 몰라 당신 밖에 나는 몰라. 웃음곡을 받은 김산하입니다. 나를 떠나가오. 봄이 오는데. 신곡 주인곡은 김산하. 휴가 됩니다. 몰라 몰라 당신 밖에 나는 몰라. 안희은의 상사와. 기다리던 봄이 오고 있는데 이리 나를 떠나오. 긴 긴 겨울이 모두 지났는데. 왜 나를 떠나가오. 명품 보컬. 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 명품 보컬.